기침 멈추는 법과 효과적인 음료와 음식. 1. 수분 섭취. 기침에는 목이 건조하거나 갈라짐이 있다면 물이나 따뜻한 차를 마시면 기침이 완화될 수 있습니다. 2. 목이나 코를 깨끗하게 씻어 기침을 완화할 수 있습니다. 온도가 적절한 소금물로 씻는 것도 좋아요. 3. 습기 유지. 가습기를 사용하여 공기 중에 습도를 유지하는 것은 기침을 완화시키는 데 도움이 될 수 있습니다. 기침에 효과적인 음료와 음식. 1. 생강차. 생강차는 목의 가래를 제거하고 기침을 진정시켜주는 효과가 있습니다. 2. 꿀차. 꿀은 항균 작용을 하여 기침의 증상을 완화시키는 효과가 있어요. 3. 생선. 오메가-3 지방산이 풍부하여 체내 염증을 완화시켜요. 4. 열대과일. 파인애플이나 망고와 같은 열대과일은 속이 풀리는 작용을 하여 기침을 진정시키는 데 도움이 됩니다.